안전문제는 현장에 답이 있다고 합니다. 현장에서 고민하고 해답을 찾는 안전관리 노력에 따라 기상변화에 대한 대응 능력이 확보돼 구민의 안전과 재산을 보호할 수 있고 더욱 살기 좋은 마포구를 만들 수 있는데요. 여름철 침수 예방에 적극 대처하기 위해 마포구는 불광천 하상정비공사를 진행합니다. 불광천은 친환경 생태하천으로 정비돼 많은 구민들이 애용하는 마포구의 대표적인 쉼터입니다. 하지만 그동안 수질학화 요인이 남아있었고 여름철 침수 등 안전 확보 문제가 숙제로 남아있었습니다. 이에 마포구는 공사비 2억 8천에 투입해 집중호우로 인해 불광천 저수호안 내 유실이 우려되는 구간에 조경석을 설치하고 노후된 등위자를 교체하는 하상정비를 시행합니다. 특히 이번 공사는 저수호안 시설물 정비뿐만 아니라 체육시설물을 설치함으로써 불광천을 이용하는 구민들에게 더욱 쾌적하고 안전한 하천 환경을 제공할 것으로 전망됩니다. 이번 하상정비공사를 통해 불광천의 환경이 한층 개선되어 더 많은 구민들이 쾌적하게 누릴 수 있게 되길 기대해봅니다. 감사합니다. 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 감사합니다.